เลยเป็นจังซี่ อิหยัง นี่ ขนมเส้น เป็นหยัง เขาบีบเอง เขาบ่ได้ เขาบ่ได้ใส่เครื่องบ่ ใส่มือบ่ เขาบ่ได้อิหยังนะ เขาเป็นนะ เขาบ่ได้ เขาเอามือ เอาแนวบีบอันนั้นไหม อ๋อ บีบโบราณ 10 บาท อย่างละ 10 บาท เขาก็ขาย มา อิหยังก่อน บ่าย 2 เราก็ได้เฮ็ดหยังอยู่ สวัสดีเด้อจ้าพี่น้อง ไปร้อยเอ็ดหัวตะมา ไปเบิ่งพี่ชายตาหน่อย พ่อน้องมิก ล้มหัวฟาด หมอส่งไปสแกนสมอง เมื่อวานเพิ่นให้อดข้าวอดน้ำ เพื่อได้ผ่าแหม นี่โชคดี แต่ว่ามันเข้าบ่ฮอดกะโหลก เข้าแค่นี่ แต่ว่าแผลเลิกคัก เย็บเจ็ดเข็มพุ้นน่ะ เพื่อไปหัวตะมาน ไปนำน้องบี มาพี่น้อง กินข้าวปุ้นนำกัน คนหลายหลายร้อยเอ็ด โรงพยาบาล ว่า จะแม่นมีแต่เรื่องแต่ราวเนี่ย ผู้หนึ่งเป็น ผู้หนึ่งเซา ผู้หนึ่งตายหายตายจาก ผู้หนึ่งเป็นอีกอยู่ ว่าสิส่งของให้พี่ให้น้องก็ นี่จะเป็นมื้ออื่นหมดละ มื้อนี้มันบ่ทันอีหลี ทุกละ บ่มีใครอยากให้เกิดดอกพี่น้อง เกิดแล้วก็มีสติตั้งรับกับมัน หมอว่าเป็นหยัง ฮะ นี่ แตกยาวเลย เจ็ดเข็ม เดี๋ยว แม่ร้านเขาบ่ทอดกระดูก ฮอดอยู่แม่นบ่ ฮอดอยู่อ่ะ ฮอดกระดูกอยู่ นี่ข่อยฟัง ข่อยฟังบ่ฮู้เรื่องว่ะ ถึงอยู่แต่ว่ามัน มันบ่ลาว มันบ่ลาว มันบ่ค้าง ผู้ป่วยก็หลายหลาย คันแม่นนั่นกะ เพราะว่าหมู่บ้านเพิ่นให้อดข้าวอดน้ำเนาะ ถ้าสแกนออกมาแล้ว ถ้ามันกะโหลกร้าวหรือว่า มีเลือดซึม มีเลือดซึม มีเลือดออก บ่เซา เขาเจ้าก็สิผ่า เห็นไหม มันจังทันการ โชคดีอยู่ เลือดออกอยู่บ้านบ่แม่นน้อยๆ เด้อพี่น้อง ออกแบบ ผ้าพื้นน้อยๆ อะ ซุบเลือดได้เลยอะ ซุบเลือดได้เลยอะ ซุบเลือด แบบเลือดหยดติ๊งๆ จากผ้าได้เลยอะ เสียงหยัง เสียงครูส่งลูกมาให้ ความเจ็บความเป็นเนาะพี่น้อง บ่มีผู้ใดอยากเป็นดอก แต่ว่ามันก็เกิดขึ้นแล้ว ฮอดมื้อสิเจ็บ คาบสิเจ็บ เฮ็ดจั่งใดก็เจ็บ ห้ามมันบ่ได้หรอก โอ้ ไก่น้อยมันออกมาหลายอย่าง เพิ่นก็เลยไป แรกเมื่อวานไปเซนี่ละ เมื่อวานแม่ก็ไปเซ แต่ว่ามันโดน มันบ่ายโมงแล้ว เพิ่นยังบ่เฮ็ดหยังให้เนาะ แม่ก็เลยกลับมา ย่านเน่ๆ เขียว ย่านเน่ๆ เขียวแม่บีเพิ่น บัดนี้พอบ่าย 2 มา น้องบีเข้าไป ก็เปลี่ยนน้องบีเข้าไป เพิ่นก็ว่าส่งร้อยเอ็ด บัดนี้ยามมื้อเช้าก็เลยไปนำน้องบี โอ้ย อยากสิกลับบ้านเลย พ่อน้องมิกไหมพี่น้อง มื้อเช้ามิกก็ฮ้องว่าซั่น เพิ่นบ่เห็นพ่อเนาะ เพิ่นอยากให้พ่อเพิ่นไปส่งนะ เด็กน้อยเนาะพี่น้องเนาะ ก็คือเฮา คือเน่ๆ นี่แหละ บ่เห็นพ่อบ่เห็นแม่เพิ่นก็ฮ้อง นี่น้องมิกเพิ่นมีแต่พ่อบ่ล่ะ เพิ่นก็ฮ้อง ฮ้องคราวเดียว เห็นหมู่แล้วก็เซา ผู้ใดไปส่ง ไห้อยู่บ่ ไห้ เด้ ข้อยถามว่า เป็นหยังเด้อไห้ พ่อแดงบ่มาส่ง เด้ พ่อแดงบ่มาส่ง แต่ว่าบักหล่าอย่าฮ้อง พ่ออยู่โรงพยาบาล เดี๋ยวพ่อก็ออกมา เดี๋ยวพ่อก็มาส่ง หรือว่าสิไปเล่นนำเอื้อยเด้อ มันก็เลยไปเล่นนำเน่ๆ แซ่บ อาการโดยรวมก็โอเคแล้วล่ะพี่น้อง เหลือแต่แผลที่เย็บนั่นล่ะ แผลที่เย็บละ กะถ่าตัดไหมตัดหยังเนาะ กะรักษากันไป เบิ่งแยงกันไป สมองดีอยู่บ่ ฮะ สมอง จักเด้ ข้อยก็บ่ได้ทัดสอแล้วเนาะ เอา บ่ถามว่าสมองจำได้อยู่บ่มัน เฮ้ย ไปกินข้าวอยู่เด้อล่ะ ห่วย สิบ่จำได้ดอก ลาวกอดพ่อกอดแม่ลาวอยู่แหม หม่องที่ลาวล้มนั่นเลือดติดอยู่แหม คือบ่น้ำบ่ล้างบ่ เอาผู้ใดมาเมี้ยนนี่ เจ้าบ่ พ่อแม่เนาะ บ่ว่าลูกสิเป็นเจ็บปานใด พ่อแม่คนที่คิดหลายที่สุดคือพ่อคือแม่ ย่าจนลาวกินข้าวบ่ได้ จนลาวคิดนำลูกลาวหลายจนลาวนอนก็บ่หลับ ย่างอยู่เบิดคืนน้องบีวะ นี่ล่ะ ความฮักของพ่อของแม่ ยังก็บ่สู้ความฮักของพ่อของแม่ เมียผัวเลิกกันไปก็เป็นผู้อื่น ลูกเลิกกันไปก็เป็นสายเลือดของเฮาอยู่ เมียเลิกกับเฮาไป เขาก็ไปเอาผัวใหม่ ผัวเลิกกับเมียไป เขาก็ไปเอาเมียใหม่ มันบ่มีอิหยังคงที่ในชีวิตดอกพี่น้อง เว้นแต่จากสวรรค์เขาสิดลมาให้เป็นคู่กัน คู่แท้ คู่แท้ แต่สำหรับของข่อยนะ คู่อิหยังวะ คู่เวรคู่กรรม เอาแล้วของข่อย คู่เวรคู่กรรม มันสิมีคู่แท้ คู่ทุกข์คู่ยาก คู่เวรคู่กรรม สามคู่ ตอนแรกกับพรหมลิขิตอยู่ดอก พรหมลิขิต แรกๆ ฮักกันใหม่ๆ พ้อกันใหม่ๆ โอ้ย ไปโพสต์ในเฟซ เจอเนื้อคู่แล้ว พรหมลิขิต อยู่ต่อไปเพราะผิดกัน ไม่รู้ใครส่งพรมเช็ดตีนมาให้ท่านพรหม แต่ว่าข่อยบ่เคยโพสต์ด่าผัวข่อยจักเทื่อดอก อีหลี ข่อยบ่เคยโพสต์ด่าผัว ข่อยบ่เคยโพสต์เว้าทางบ่ดีให้ผัวจักเทื่อ ก็ผิดกันก็ผิดกันในครอบครัว อย่าไปโพสต์ อย่าไป เขาสิได้ฮู้ดอกว่าธาตุแท้เฮาเป็นจั่งใด อย่าไปโพสต์ อยู่ซื่อๆ อยู่นิ่งๆ ผิดกันส่ำใดก็อยู่นิ่งๆ อยู่ซื่อๆ อย่าไปหาโพสต์ด่ากัน มันบ่ดี ไปก่อนเด้อพี่น้องเด้อ เดี๋ยวสิไปล้างถ้วยล้างบ่วงนั่นไว้ถ่าไปฮับนี่นี่